우리 주말에 뭐 할까? 주말에 쉬면서 못 봤던 드라마 정주행 어때? 오. 이 집 애들 또 시작이네. 주말에는 더 심할 텐데. 진짜 맨날 해도 너무하네. 스트레스 받아. 왜 내가 맨날 내 집에서 편히 쉬질 못하냐고. 여보. 우리 이번 주에 캠핑 가자. 집에 있지 말고 우리가 그냥 나가자. 응? 윗집 때문에 나가는 것도 하루 이틀이지. 어떻게 맨날 이러고 살아. 나도 괴롭긴 하지. 윗집 애들 신경 쓰지 말고 TV나 볼까? 그래, 가자. 윗집 애들 잠들었나 보다, 그치? 그러게. 이제 좀 괜찮네. 이젠 청소기를 돌리네. 지금 시간이 몇 시인데? 아니 집안일을 왜 오밤중에 하는 건데. 며칠 전에는 자정 다 돼서야 세탁기 돌리더라니까. 도저히 안 되겠어. 올라가서 얘기하고 올게. 지금? 이 밤에 어딜 가? 너무 늦었어. 올라가지 말고 좀 기다려보자. 곧 그만하겠지. 아니, 한두 번도 아니고 어떻게 매일 이러고 살아. 당장 올라가서 얘기하고 올게. 당신 지금 많이 화난 상태니까 감정적으로 이러지 말고 다른 방법을 찾아보자. 내가 내일 관리사무실 가서 얘기해볼게. 관리사무소랑 경비실 통해서 몇 번이나 항의했잖아. 그런데도 바뀌는 게 없으니까 이제 직접 올라가서 얘기해야 되는 수밖에 남은 거 없지 않아? 이거 그럼 우리 층간소음 조정 신청해볼까? 층간소음 조정? 그건 어떻게 하는 건데? 아니 사실 윗집에서 시끄러울 때마다 내가 참자 좋은 게 좋은 거다 이렇게 생각했었는데 나도 좀 지치기도 하고 당신도 이렇게 스트레스 받아하는 모습 보니까 속상하기도 하고 그래서 좀 알아봤는데 층간소음 조정 신청을 하면 전문가가 와서 원만하게 해결해 줄 수 있대. 그래, 지금 올라가면 싸움만 날 수도 있겠다. 층간소음 조정? 응. 그거 한번 해보자. 그래 그러면은 오늘은 쉬고 내일 같이 신청하러 가자. 그래. 안녕하세요. 어떻게 오셨나요? 저희 층간소음 조정 신청하러 왔는데요. 아, 예. 일단 저거부터 좀 작성해 주시겠어요? 네. 여보 신청서 여기 있다. 내가 쓸게. 엄마한테 청소기 돌리는 것도 좋지. 그치. 예, 빠짐없이 잘 쓰셨네요. 네, 저희가 이런 조정 신청은 처음이라 모르는 게 많거든요. 그 접수 신청을 하면 앞으로 어떻게 되나요?
네, 일단 제가 윗집분들을 만나러 갈 거고요. 원만한 해결을 위해서 조정에 협조해 달라고 할 겁니다. 조정일과 장소는 따로 말씀드릴게요. 조정은 어떤 분들이 해주시는 거죠? 네, 조정 전문가와 주민 조정가들이 함께 할 건데요. 저희 아파트 관리사무소와 연계된 주민 조정가들이 있어요. 저희 마을 공동체가 활성화되었거든요. 저도 주민 조정가의 한 사람으로서 조정장에 참여할 겁니다. 원만한 좋은 해결을 위해서 최선을 다하겠습니다. 네, 네, 잘 부탁드립니다. 아, 이웃 간 갈등의 씨앗이 되고 때로는 비극적인 사건으로 이어지는 층간소음. 해마다 층간소음으로 상담을 신청하는 이들이 늘어나고 있습니다. 층간소음으로 인한 피해는 아래층에서 호소하는 경우가 82.1%에 달하며 위층 또는 옆집의 피해 사례도 15.4%에 이릅니다. 층간소음의 주요 원인은 아이들이 뛰거나 걷는 소리를 비롯해 망치질과 가구를 끌거나 찍는 행위 등 다양한데요. 다만 욕실이나 다용도실에서 급수나 배수로 인해 발생하는 소리는 층간소음으로 보지 않습니다. 그렇다면 층간소음으로 일상생활이 불편하거나 이웃과 갈등이 생길 땐 어떻게 해결할 수 있을까요? 관리 주체가 있는 아파트의 경우엔 관리사무소에서 갈등 해결에 나섭니다. 하지만 갈등이 지속될 때는 전문기관의 도움을 받아 조정을 진행합니다. 관리사무소와 같은 관리 주체가 없는 연립주택이나 다세대 주택의 경우엔 층간소음 피해 당사자가 직접 관계기관에 방문 상담을 신청해야 하는데요. 층간소음으로 인한 갈등 조정 신청은 전화와 인터넷을 통해 층간소음 이웃사이센터와 지자체 이웃분쟁조정센터에서 할 수 있습니다.